คือเขาทำอะไรเคลื่อนไหวก็จะเห็นหมด โอ้ย ตาลิตนเราเนาะ เราเป็นสะเก็ดเงินแหม แม่เรียบนับเงิน แม่เรียบมีความสุขกับนี่ ขอให้ได้บาย แม่เรียบก็บ่ต้องไปเพิ่งยาเพิ่งหยัง มันสิเป็น จานสิเป็น ตาสังเนาะ ทุกคนเบิ่งแน่พี่น้อง มีความสุขกัน สุดยอด นางนับเงิน เอ้ย เก่ง เก่งอีหลี เอาน้องเดียวปาถามตรงๆ เจ้าเฮ็ดงานจักเดือนเนี่ย เอาตรงๆเลย เดี๋ยวมื้อแลงนี่ได้เห็นนะ เออ ไล่บ่ ไล่ ไล่ พร้อม มื้อแลงเดี๋ยวให้ได้ ให้พร้อม จัก บอกเด้อว่า เดี๋ยวสิบอกเด้อว่าจัก มันออกสื่อแล้ว เออ พี่น้องนะครับ ก็เป็นความสุข ความสุข พี่น้อง ความสุขเล็กๆน้อยๆของป้าไข่กับแม่เรียบเด้อจ้า มื้อนี้หลานมาเซอร์ไพรส์วันปีใหม่ เออ เอาเงินล้านหนึ่งไปเฮ็ดหยัง สิเอาเงินล้านหนึ่งไปเฮ็ดหยัง โมดิฟาย คันสมมุติแบบว่า มีความฝัน อยากสิใส่เงินจังซี้แหม โมดิฟายคือ ป้าไข่ก็บ่ใส่ ป้าไข่ก็แบบว่า ป้าไข่จะไปเช็คร่างกาย อ๋อ ไปเช็คร่างกายเนาะ เช็คร่างกายเดี๋ยวหลานเอาให้ อีก ทุกอย่างเลยเห็นบ่ จ้ะ โมดิฟายร่างกาย โมดิฟายร่างกายไหม ให้อยู่แข็งแรงไปนำกันโดนๆ ปีนี้อายุเท่าปีแล้วบ่ 60 บ่แม่น 60 มีนาแม่นบ่ 18 มีนา 18 มีนา ครบ 60 ความสุขพี่น้อง 18 มีนา นะครับ ก็คือว่าได้เงินเดือนแล้วบัดนี้ แม่น กับไอ้ วันนี้ก็สุขสันต์วันปีใหม่ ได้เดือนละ 600 แล้วก็ตัวนี้ก็ ครอบครัวนางเว้ากันโสกันพี่น้อง แม่ทำออมแห่งชาติของ แต่ว่าอีแม่นี่เก่งเด้ ถ้าเป็นหนูมาอยู่บ้านหนูเฮ็ดเอกสาร ขอบคุณครับ แม่ทำให้หมดเลย อยู่ในตู้ บ๊ายบายก่อนแล้ว บ๊ายบายก่อน บ๊ายบายก่อน จังว่าออกจากกัน